ด่วนตอนนี้บอสณุแห่งเสียงวิหคออกมาโพสต์เคลื่อนไหว บอกเป็นนัยๆ อาจจะได้ไล่บางคนลงหลังจากปิดฤดูกาลก็เป็นไปได้ สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เอาสะเดิกเอาสะดื่น เพราะว่าทั้งเจบ่าวลาวติดภารกิจไปติดตามเนาะ เหตุการณ์พี่น้องชาวลาวติดในถ้ำอยู่ที่แขวงไซสมบูรณ์ ประเทศลาว เมืองล่องแจ้ง เข้ามื้อที่ 5 บ่มีวี่แววว่าเขาเจ้ายังมีชีวิตอยู่หรือบ่ ตอนนี้ทีมงานกู้ภัยไทยลาวร่วมแรงร่วมใจกัน ระดมพละกำลัง เพื่อจะค้นหาเอาเขาเจ้าออกจากถ้ำนั้นมา ท่านผู้ชม มาเข้าสู่หัวข้อหลักของพวกเฮา นั่นก็คือเรื่องหมอลอกหมอลำ ช่วงนี้เนาะ บางวงก็ปิดฤดูกาลไปแล้ว บางวงก็ยังสืบต่อเนาะ บางวงก็เดือน 9 พุ้นจึงปิดฤดูกาล คันวงใหญ่ๆ ก็สิเป็นท้ายเดือน 8 ท้ายเดือน 9 วงน้อยๆ บ่มีกำลังเจ้าภาพหลาย ก็สิปิดฤดูกาลตั้งแต่เดือน 5 เดือน 6 เป็นต้นไป วงเสียงวิหคก็เป็นอีกวงหนึ่งที่ขึ้นชื่อลือซาว่าบ่ค่อยมีผู้ใดลาลง ท่านผู้ชม คือปีกายนี่ก็เริ่มมีปีกายนี่มาลาลงประมาณ 4 คน แต่ว่าก่อนหน้านั้นไปทางหลังบ่ค่อยมีคนลาลงพอปานใดเนาะ แต่ว่าเมื่อ 1 ชั่วโมงที่ผ่านไปนี่ ทางบอสณุได้ออกมาโพสต์เคลื่อนไหวแบบนี้ หลายคนก็คิดต่างๆ นานา อาจจะมีคนลาลง จึงออกมาโพสต์เป็นนัยๆ แบบนี้ และอีกอย่างหนึ่งคนจะลาลงก็มี บางคนบ่อยากลง วงก็จะให้ลง เพราะว่าหยังวะติ เนื้อในใจความที่บอสณุลาวออกมาเขียนแบบนี้เนาะ หมอลำสิจบฤดูกาลแล้ว ผู้อยู่กะมีชัย ผู้ไปกะมีโชค แต่ผู้โพสต์ว่าให้หัวหน้า ตูบ่เอา เลี้ยงเสียข้าวเสียน้ำ โพสต์แบบนี้นี่มีสองหัวข้อหลัก หัวข้อหนึ่งหมายถึงอาจจะมีคนลาลงแบบถูกต้องแบบเตาะเมาะแตะแมะ เกียมเอาไว้แล้วจะไปขึ้นกับวงใหม่ หัวข้อที่สองนั่นก็คือ ถูกไล่ออก มีไผบางคน คันสิเอิ้นไล่ออกก็บ่แม่น เพราะว่าปิดฤดูกาล แต่ว่าเขาบ่ต่อสัญญาให้เจ้า เขาบ่ให้เจ้าไปต่อกับวงในฤดูกาลหน้า สิเอิ้นว่าไล่ออกก็ถือว่าแม่น ท่านผู้ชม FC แฟนคลับ ตามที่ข้อยวิเคราะห์การโพสต์ของบอสณุนะ ท่านผู้ชม ปกตินี่ทั้งบอสณุบอสนกบ่ออกมาเคลื่อนไหวเกี่ยวกับเรื่องนี้ดอก เพราะว่าวงเขานี่บ่ค่อย บ่แท้บ่ว่าบ่มีคนลาออก เพราะเฮาก็ฮู้จักกันดีเนาะ ฮู้จักกันดีว่า เสียงวิหคนี่เป็นวงหนึ่งที่มีการมีงานหลาย ย้อนกลับคืนไปตอนอ้ายเข้ามาอยู่ใหม่ๆ นี่ สมาชิกเสียงวิหคฮ้องไห้ เมื่อย อยากพักผ่อน งานหลายเกินไป ศิลปินวงอื่นฮ้องไห้อยากมีการอยากมีงาน มีงานแล้วจึงมีเงิน ศิลปินเสียงวิหคจ่มอยากพักผ่อน อยากได้ละเงินน่ะ เพราะมันได้หลายเกินไปแล้วเนี่ย แต่ว่ามาฤดูกาลนี่ก็ค่อนข้างว่าแปลก ฤดูกาลนี่คือฤดูกาลที่แปลก หัวหน้าวง ผู้บริหารวงระดับสูงออกมาโพสต์เคลื่อนไหวแบบเป็นนัยๆ แบบนี้ นั่นแสดงว่าฮู้แล้วล่ะ ว่ามีผู้ที่จะไป มีผู้ที่จะลง และก็มีผู้ที่บ่อยากไป แต่ก็จำเป็นต้องไป เพราะเขาบ่ให้ไปต่อ เพราะว่าไปโพสต์เว้าให้หัวหน้า เว้าขวัญหัวหน้า มันมีอยู่บ่ มี แต่ละวงนี่มี แต่ละองค์กรมีแนวนี้คือกัน ข้อยฮู้ดีเรื่องนี้ ท่านผู้ชม FC แฟนคลับ หลังจากที่บอสณุออกมาโพสต์แบบนี้ หลายคนก็มาคอมเมนต์ประกอบความคิดความเห็นกันต่างๆ นานานะ บัดนี้เดี๋ยวข้อยสิไปอ่านความคิดความเห็น FC แฟนคลับ เขาเจ้าคิดจั่งใดแด่บัดนี้ คนนี้บอกว่า เยี่ยม ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า อ๋อ พ่อเอ๊ะ ตัวนี้พักดี ขึ้นแบล็คลิสต์เลยลูก พวกประเภทนี้ โอ้ หมายความว่าพวกที่โพสต์ด่าหัวหน้าบ่ ขึ้นแบล็คลิสต์เลย อย่าให้วงใดเอา ว่าซั่น ห่วย ระเบียบบ่เอาเด้อ คันนี้ไป บอสณุมาตอบ เนาะพ่อ ว่าซั่นเด้ บ่พอสิดีดอกครับ ว่าซั่นเด้ ผู้นี้บอกว่าสุดยอดเลยว่าซั่น ผู้ต่อมาก็มาคอมเมนต์ว่า ให้ไปอยู่นำแหน่เด้อบอส ว่าซั่นเด้ ทางนี้จ่มหัวหน้าไว้หลาย ว่าซั่น ง่อย ผู้ต่อมาก็บอกว่าเป็นเรื่องปกติทุกที่ ผู้ต่อมาก็บอกว่า จังเป็นจัง ว่าซั่นเด้ สุดยอด ว่าซั่น โอ้โหย ผู้นี้ก็บอกว่าเลิศ โอ้ ใหม่ พัชรีมาคอมเมนต์เลิศ บอสนุก็ตอบทันที ต้องเลิศเด้นาง ว่าซั่น แต่เฮ็ดวงกะเมื่อยแล้ว สิมาเมื่อยหยังนำคนแนวนี้เนาะ ว่าซั่น โอเค ฮู้เรื่อง ผู้นี้ว่า ผู้นี้ก็บอกว่ายอดเยี่ยม ว่าซั่นเด้ ผู้นี้ก็มาว่า ผู้ใดน้อ คือตกข่าว คือบ่เห็นโพสต์น้อ ว่าซั่น จั่งว่าเด้อ ผู้ใดโพสต์เนาะ เอาขออีกเป็นคอมเมนต์สุดท้ายซะ มีบ่ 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 เบิดละทุกคน FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นกับเสียงวิหคฤดูกาลนี้ ฤดูกาลหน้าก็เห็นแวบ เห็นแววๆมาแล้วว่า เวทีแสงสีเสียง ทั้งเสียงวิหควงหนึ่ง แล้วก็วงสอง โชว์อลังการของอาอายของบอสนก พงศกร เขาบอกว่าอึ้งทึ่งถ้าผู้ใดเห็นแผนการของเสียงวิหคปีต่อไป แต่ว่าก็ต้องขอแสดงความเสียใจ มีบางคนบ่ได้ไปต่อ เพราะว่าไปโพสต์ต่อว่าด่าหัวหน้า แต่ก็มีบางคนที่เพิ่นมีหม่องดีกว่านี้ เพิ่นมีหม่องที่การงานหลาย ได้ค่าโตสูงกว่านี้ เพิ่นก็ตัดสินใจเต็มใจที่จะลาลงด้วยตนเอง ก็คือบอสนุว่าหั่นแหละ ผู้อยู่ก็ให้มีชัย ผู้ไปก็ให้มีโชค แต่ว่าผู้ที่บ่ได้เตรียมจิตเตรียมใจ ไปซอกหาบ่อนใหม่ไว้เทื่อ แต่ว่าเขาสิไล่ลงหั่น เพราะว่าไปโพสต์ด่าหัวหน้านี่ ผู้นี้แหละสิเป็นทุกข์กว่าหมู่ ถ้าผู้ใดรู้สึกว่ามันแม่นโตของเจ้าของ ก็ฮีบซอกหาช่องทาง ฮีบซอกหาวงใหม่ เอาไว้ให้กะแล้วกันเด้อ เดี๋ยวมันสิบ่ท่วงบ่ทันเด้อ FC แฟนคลับ เอ้า สำหรับคลิปนี้ก็เดิกๆ ดื่นๆ เอามาฝากเอามาต้อนกันส่ำนี้ก็แล้วกันเด้อทุกคนเด้อเนาะ ที่สำคัญก็ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา FC แฟนคลับท่านใดฟังเรื่องนี้แล้วมีคำคิดคำเห็น อยากจะประกอบส่วน หรือว่าแนวใดก็ให้ทุกคนคอมเมนต์มาใต้คอมเมนต์ก็แล้วกัน แต่ว่าให้คอมเมนต์ประกอบความคิดความเห็นในเชิงที่สร้างสรรค์ อย่าสู่ไปตำหนิติชมคนใดแบบเกินหน้าเกินตา การลาลงของศิลปินของวงหมอลำมันเป็นเรื่องปกติ ท่านผู้ชม มันเป็นเรื่องปกติ ทุกวงมีโอกาสที่จะเจอลูกน้องลาลงช่วงปิดฤดูกาล ก็ขอให้ไปลามาไหว้ก็แล้วกัน สำหรับคลิปนี้นอนหลับฝันดี